ফইলা হইয়্যে দে, আঁর ঘরত ন থাকিস, ফিট বন্ধ গরি দি। তো ফোয়া কেন গরিগিয়ে? হদ্দে কেন ইদে ন থাইলে? আঁত্তু বন্ধুর অভাব আছে নে, জাগার অভাব আছে নে? থাইক্যুম মই দেরি বার মিক্যা। থা ন ফরে তোর ঘরত। এন হই ফোয়া নেলি গেইয়্যে। হনো সমস্যা অইয়্যে, সমস্যা ইয়ানর সমাধান হনে গরিবো দে, হারা গরিবো দে, ইয়ানর এক্কান ফর্মুলা নাই নে? রেলে রেলে হইজ্জা বাজিলে রিকশা ফয়সালা গরিত ফারিবো না? বাঘে বাঘে লড়াই ধরি দে, এডে মুসা যাইয়েরে তরাতি আঁই ফয়সালা গরি অইবো না? আজিয়া মুসলমান জাতি অধঃপতন অনর হারন কি? যেই জাগাত গেলে সমাধান অইবো, জাগা ইয়ানত হনিক্যা ন যায়, শুধু বাদ দি আন্দোলন গরাত থাকে। আঁরার উস্তাজ মুহতারাম, জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস নাজেমে তালিমাত এন্তেকাল অইয়্যে, এন্তেকালর ফরে আঁরার নিজর চোগে দেহা, তহন আঁরা পটিয়া মাদ্রাসার ছাত্র, আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহির কবরত্তুন মেশকে আম্বরর খুশবু উইট্যে দে। আল্লাহু আকবার। হুজুর উগ্গা উদাহরণ দি বুঝাইয়্যে। বাফে ফোয়াল্লা গুস্সা অইয়্যে, ফোয়ায় বাফল্লা বেয়াদবি গরিগিয়ে। বেয়াদবি যেত্তে গরিগিয়ে, বাফে রাগ গরি, গুস্সা গরি ফোয়ারে ফইলা হইয়্যে দে, আঁর ঘরত ন থাকিস, ফিট বন্ধ গরি দি। তো ফোয়া কেন গরিগিয়ে? হদ্দে কেন ইদে ন থাইলে? আঁত্তু বন্ধুর অভাব আছে নে, জাগার অভাব আছে নে? থাইক্যুম মই দেরি বার মিক্যা। থা ন ফরে তোর ঘরত। এন হই ফোয়া নেলি গেইয়্যে। বারে যাইয়েরে একজনে শুধু বাফর বন্নাই গরেদ্দে। উডা আঁর বাফ উগ্গা দেইক্যো, এন নেককার, মসইদর ফইলা হাতার, আঁরে ঘরত থাইতে ন দে, হইল্যা জালেম, ইন হঅর। বাফর হানর মইধ্যে ইন আইস্যে। মাইনষে হঅর, কিরে ওবা, তোঁয়ার ফোয়ারে তুঁই কি গরি গিয়ো, তোঁয়ারে জালেম কে ডাহের? আঁর ফোয়ায় আঁরে জালেম ডাইক্যে, হদ্দে। ঘরত আইয়েরে হদ্দে, ফুতুইন্যা হডে? মা হদ্দে, এহন ভাত হাইয়েরে নেলি গিয়্যই দে। কিয়া? হদ্দে অনে বলে এডে ন থাইতে হইয়্যন দে, এতল্লা টেমে টেমে আইয়েরে ভাত্তুন হাই যাগই। তো বাফে হদ্দে, আজিয়াত্তু ভাতও বন্ধ। ইতে যেত্তে বাদ দি যাইয়েরে আঁর বিরুদ্ধে আন্দোলন গরের, আজিয়াত্তু কিও বন্ধ? আগে বন্ধ গরি গেইল দে ফিট, এহন বন্ধ গরি গেইল দে ফেট। দুনিয়ান বন্ধ। ইতে হদ্দে অসুবিধা কি? আঁর বাফে যে আঁর আইডিত ঢুইক্যে না, হওয়া যার ফেরে না তো, অসুবিধা নাই, এডে থাইক্যুম মই দেরি। রাইবো তোরে, ফেসবুকর ফেরেন্ডে। ফিটও বন্ধ গরি দিয়ে, ফেটও বন্ধ গরি দিয়ে, ইতে কেন গরিগিয়ে, আবার আরো এক ডাং বাড়াইয়েরে কম্পিউটারর দোয়ানত যাই বাফর বিরুদ্ধে লিফলেট ছাপাইয়েরে দোয়ানে দোয়ানে লাগার। বাফ যত হরা অর, ফোয়াও তত কি অই যারগই? হরা অই যারগই। সমাধান অইবো না? হনো এক পক্ষত্তু নমিন অই যাগই ন ফরিবো না? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর ফরে সাহাবায়ে কেরাম অলর মইধ্যে হযরত উমর জজবাত আইয়েরে হদ্দে, এই, যার মুখদি ফুইন্যম আঁর নবী এন্তেকাল অইয়্যে দে, তরবারি দিয়েরে দুই টুরা গরি ফেলাইয়ুম। হযরত উমর। সাহাবায়ে কেরাম অল বেগ্গুন পেরেশান। এই টাইমত হযরত উমর রাদিয়াল্লাহু তাআলা আনহু তরবারি লইয়েরে দুঁরদ্দে, চোখ লাল, ইবা তো র‍্যাবর প্রধান। ইবারে মাইনষে ডরায় দে ন, শতানে ডরায় দে। হাদিস শরীফত আছে দে, রসুলে ফরমাদ্দে, আঁর উমর রাস্তা যিবাদ্দি যাইবো, শতান ইবাদ্দি যাইবল্লা সাহস ন গরের। উমরের ভয়। তইলে হযরত উমর যেত্তে বেশি গরম অই গিয়্যই, আবু বকর সিদ্দিক এব্বে নরম অই গিয়্যই। কি হঅর? সাহাবায়ে কেরাম অল বেগ্গুনরে ডাইয়েরে হদ্দে, বইয়্যো, আঁই তোঁয়ারারে এক্কা ওয়াজ গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্তেকাল অইয়্যে দে। এই যে দফন ন অই আছে, এই অবস্থাত সিদ্দিকে আকবরে জাতির উদ্দেশ্যে ঐতিহাসিক ভাষণ দিয়ে। কি হইয়্যে? وما محمد إلا رسول قد خلت من قبله الرسل। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে কেরাম বেগ্গুনরে একত্রিত গরি জাতির উদ্দেশ্যে ঐতিহাসিক ভাষণ দের। সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ও আল্লাহর পয়গম্বরর সাহাবী অল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা অইয়্যে দে আল্লাহর রসুল। ইবার আগদি যত রসুল আল্লায় দুনিয়ার মইধ্যে ফাটাইয়্যে, হনো কিয়াই নাই, বেগ্গুন এন্তেকাল গরি গিয়ে। আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, মুসা কালিমুল্লাহ, ইয়াকুব সফিউল্লাহ, ঈসা রূহুল্লাহ, দাউদ খলিফাতুল্লাহ, সুলাইমান হাইবাতুল্লাহ, সমস্ত পয়গম্বর যারা আছে বেগ্গুন এন্তেকাল গরি গিয়ে। অতএব আমি আবু বকরর হতা অইয়্যে দে, من كان يعبد محمدا فإن محمدا قد مات، ومن كان يعبد الله فإن الله حي لا يموت। এতদিন ফইয্যন্ত যারা মুহাম্মদর দাসত্ব গরি গিয়ো, মুহাম্মদর এবাদত গরি গিয়ো, এতদিন ফইয্যন্ত যারা মুহাম্মদরে খোদা বলি মনে গরি গিয়ো, তোঁয়ারার খোদা এন্তেকাল অই গিয়ে। আর যারা মুহাম্মাদুর রসুলুল্লাহত্তুন শিখি শিখি আল্লাহর এবাদত গরি গিয়ো, আল্লাহ অইয়্যে দে চিরঞ্জীব, আল্লাহল্লা হনো মৃত্যু নাই। হযরতে সিদ্দিকে আকবর এই ভাষণ যেত্তে নাকি দান গরি গিয়ে, হযরত উমর মোমর মতো গলি গিয়ই, ঠান্ডা অই গিয়ই, সুবহানাল্লাহ। শুধু উমর ঠান্ডা অইয়্যে দে নয়, হযরত উমরে হদ্দে, আবু বকর, আয়াত ইবা কি এহন নাজেল অইয়্যে দে না? আবু বকর সিদ্দিকে হদ্দে, উমর রে, আর তো কিয়ামত ফইয্যন্ত আয়াত নাজেল ন অইবো, নবী তো নাই। ইবা এহন নাজেল অইয়্যে দে নয়, ইবা অনেক আগর আয়াত। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, আবু বকর, আঁই এশকত আই, জুশত আইয়েরে, জজবাতত আইয়েরে, আঁই কেনে নবীর চেহারা ন দেইক্যুম, ইয়ানর শুক আঁর মাথাত মইধ্যে উডিয়েরে, আঁই তরবারি লই বাইরে গিয়ি গই দে, যারা যারা আঁর নবী এন্তেকাল অইয়্যে বলি হইবো, তারারে মারিবল্লাই। আবু বকর, তোঁয়ার ভাষণ ইবায় আঁই একেবারে ঠান্ডা অই গেলাম, সুবহানাল্লাহ। دنیا یہ صداقت میں تیرے نام رہے گا، دنیا یہ صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ دنیا یہ عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ دنیا یہ سخاوت میں تیرے نام رہے گا، عثمان تیرے نام سے اسلام رہے گا۔ دنیا یہ شجاعت میں تیرے نام رہے گا، حیدر ہے تیرے نام سے اسلام رہے گا۔ دنیا یہ امانت میں تیرے نام رہے گا، ابو عبیدہ تیرے نام سے اسلام رہے گا۔ একজন গরম অই গেলে আরজন তো কি অই যাগই? ইন যে হনো জাগাত চাইয়ন না। ঘরর মইধ্যে দুই ভাই আছে, উগ্গুয়া বড় আর উগ্গুয়া ছোড। বড় ভাই যেত্তে বেশি রাগত গিয়ে গরমত, ইবাত্তুন নরম অই যাগই ফরিবো। আবার অনেক সময় ছোড যেত্তে গরম অই গিয়ে, বড় বউ গরম অই গেলে, এই, কি জানস দে তুই? হেডে হেডে কিল্লা গরস? তোরে কুলত লই দে কদিন দে, ঠাস চুয়ার মারি গিয়ে। তুই তো বেয়াদবি গইত্তে সহজ অয়। ইতে হয় দে তুই চুয়ার মারলে আঁই চাই থাকিম নাকি? আত ভাঁঙি দিম। এ হইজ্জা শুরু অয় দে ইয়ত্তুন। একজন নরম অইলে আরেকজন, একজন গরম অইলে আরেকজনত্তু কি অই যাগই ফরে? ইয়ত উমর কি অই গিয়ে? জামাতার রসুলর এন্তেকালর ফর উমর, আবু বকর নরম অই গিয়ে। আবু বকর সিদ্দিক খলিফা অনর ফরে একদল মানুষ বাইর অইয়ে দে ইতারা হদ্দে আঁরা জহাত ন দিম। হদ্দে কিয়া জহাত ন দিতে? হদ্দে আল্লায় কোরআন শরীফত জহাত লইতে হইয়ে দে হারে? নবীরে হঅ না, হারে? বেগ্গুন আই চাই কি, কিয়ে ন মাতে কা? গুস্সা অইয়্যেন দে? ন মাতে। আওয়াজ গইল্লে আঁই বুইজ্জুম দে তুঁই আঁর হতাই ন বুইজদে লাইগ্গন। ও জাকাত লইবল্লাই নির্দেশ দিয়ে দে আল্লায় কোরআনর মইধ্যে হারে? নবীরে। তো একদল মানুষ বাইর অইয়্যে দে, হদ্দে নবী যিবারে জাকাত লইতে হইয়্যে, ইবা যেত্তে নাই, জাকাত কেল্লাই দিয়ুম? এঁ হই উগ্গা গ্রুপ ফাগার। আবু বকর সিদ্দিক দর অই গিয়ে দে, যারা নোয়াজ এবং জাকাতর মাঝে পার্থক্য গরিবি, আঁই আবু বকর তলোয়ার দি তারাল্লা যুদ্ধ গরিগিম। হযরত ওমর নরম অই গিয়ে, আবু বকর, কিত্তে যুদ্ধ গরা ফরে, থক গই। দেখিও না? سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ আল্লার পয়গম্বরর এন্তেকালর ফরে গরম অই গিয়ে দে হন, নরম অই গিয়ে দে? জাকাত অস্বীকার গরনর ফরে গরম অই গিয়ে দে, নরম অই গিয়ে দে? উমরে হদ্দে বাদ দঅ। ইতারা নোয়াজ ন ফরের নে, তসবি ন টানের নে, তারফরে ফঅরি ন বাঁধের নে, জুব্বা ন জাফার নে, থক গই, শুধু এক্কান জকাত ন দের দে এরি। ইন লই যুদ্ধ গরা ফরিবো নে? এই যে রসুলর এন্তেকাল অইয়্যে দে শনিয়ে শনিয়ে 8 দিন ন অয়, তুঁই ইত্তের উম্মত অলর ভিতর যুদ্ধ টুদ্ধ ইন হইয়েরে মুসলমানে মুসলমানে যুদ্ধ বাজাই দিবা নে? এই মসলহতে হযরত উমরে হদ্দে যুদ্ধ ন গরো। আবু বকর সিদ্দিক গরম অই গিয়ে। এই উমর, কি হইলা তুঁই? রসুলর এন্তেকালর ফরে বাঘর নান আছিলা দে ইবা। এন গরি কুরার নান উঠি কি অই গিয়ে? ইতারারে যদি এহন প্রশ্রয় দিয়া যায়, জাকাত ন দিলে অসুবিধা নাই, এন যদি হোয়া যায়, কিয়া, যুক্তি কি? যিবারে জাকাত লইতে হইয়্যে ইবা নাই দে। তো আর 2 দিন বাদে আর হদুনে হইবো দে, কোরআন শরীফত আল্লায় নমাজর নির্দেশ দিয়ে দে নবীরে, নবী যেত্তে নাই নোয়াজও ন ফরিগিয়ুম। কোরআনত রমজানর রোজার নির্দেশ দিয়ে দে নবীরে, নবী যেত্তে নাই রোজাও ন থাকিয়ুম। তো ইসলাম থাইবো কেনে উমর? ইন কি হঅ তুঁই? হযরত উমরে হদ্দে, আইয়ে না? ঠিক আছে, আঁইও আছি। এই, আজিয়াত্তু জাকাত অস্বীকার ন গরিস। مایوس نہ ہو اہلِ زمیں اپنی خطا سے، مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ اے خاصۂ خاصانِ رسل وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے۔ কি বুঝাইদ্দে? একজন গরম অইলে আরেকজন নরম অই যাগই। ইয়া বাফও গরম, ফুয়াও গরম। ফুয়ায় বেয়াদবি গরি গিয়ে, বাফে থাহানি বন্ধ গরি দিয়ে। দোয়ানে দোয়ানে বাফর বন্নাই গরের, হানা বন্ধ গরি দিয়ে। বাফর বিরুদ্ধে লিফলেট ছাপার, এবার বাফে সিদ্ধান্ত লইয়্যে দে, হদ্দে ইতারে তিয়াজ্য পুত্র গইল্লাম, যা। ইতে এহন একবার বড় মুসিবতত ফরি গিয়ে। হদ্দে আগে তো হামার সম, ঘরর মইধ্যে ভাত্তুন হাইয়েরে বার মিক্কা মসইদে টসইদে ফরি থাইতাম। ফিট ন থাইলেও ফেট্টো তো ঠিক আছিল। এহন কেন গরি গিয়ুম? ইয়া তো আঁরে ঘরত্তুন উদ্দা নেলাই দিয়ে। নাকি আঁর বন্ধু বান্ধব যুন আছে উন লইয়েরে উগ্গা মিছিল গরি গিয়ুম। তো মিছিল গইল্লে কি অইবো? জরাই ন দিবো? যত তো রিস্কত যাদ্দে ন? চেয়ারম্যানর এডে গেইয়্যে। আর এডে। যাইয়েরে হদ্দে, চেয়ারম্যান সাব, আঁর এক্কান বিচার গরো। হদ্দে, কি বিচার? হদ্দে, আঁর বাফে আঁরে ফইলা ঘরত ন থাইতো হইয়ে, ইয়ার ফরে ন হাইতো হইয়ে, ইয়া বলে আঁরে তিয়াইজ্য পুত্র গরি দিয়ে, ইনর বিচার গরা ফরিবো। চেয়ারম্যানে হদ্দে, ভাই, তোত্তু মাফ চাই, তোর বাফ অইয়ে এলাকার মাইন্যগইন্য সমাজর উগ্গা খুব ভদ্র মানুষ, দিনদার মানুষ, তোর বাফর বিচার আঁই গরিত ফাইত্তাম ন। হদ্দে, তই আঁই কেন গরিয়ুম এহন? হদ্দে, তুই দেডি মাদ্রাসার মোহতমিম সাব মাওলানা ইমরান সাবত্তু যাইয়েরে এক্কান মশওয়ারা ল গই। হদ্দে, চেয়ারম্যানে ন বুঝের দে মৌলইয়ে বুঝিবো না? তামাম দুনিয়ায় যিন ন বুঝে, ইন বুঝে দে মৌলইয়ে। হ, কেন অইবো? হ, তুই যাই চাই না আগদি। তই মাওলানা ইমরান সাব হুজুররে ডাইক্যে বলে। হ, কেন অইয়ে দে উয়া? হদ্দে, হুজুর ন হঅ না। আঁর বাজি উগ্গা আছে দে, অনরার ফুয়ারে তবলিগত তবলিগত যায়, চিল্লা চিল্লা তো। দেইক্যো না আঁর কি জুলুম গরের, হ, কেন গরের দে? হদ্দে, ফইলা ভাত ন হাইতো হইয়ে, ন হাই। ফইলা ন থাইতো হইয়ে, ন থাহি, হাই হাইয়েরে যাইতাম মুই। ইয়ার ফরে আবার ন হাইতো হইয়ে। থাহা অশেষ, হানা অশেষ। ইয়ার ফরে আবার আঁরে বলে তিয়াইজ্য পুত্র গরগি। হ, কি হারনে? হ, ফইলা আঁই এক্কান এক্কা গরি বেয়াদবি গরগি। হদ্দে, এদ্দুরত আঁরে হইয়ে দে আঁর ঘরত ন থাইস। দুয়ানর মইধ্যে মাইনষরে বুঝাইয়্যি, ইয়ার ফরে আঁরে হই দিয়ে দে আঁর ঘরত আর ন হাইস। তো কিছু লিফলেট টিফলেট আঁই কম্পিউটারত্তু বাইর গরি আঁর বাফর বিরুদ্ধে লাগাইয়্যি, আঁরে তিয়াইজ্য পুত্র গরগি। ইয়া এক্কু মিছিল গরিগিয়ুম, কি গরিগিয়ুম, চেয়ারম্যানরে গেইয়্যি, চেয়ারম্যানে হদ্দে, আঁর বাফর বিচার বলে চেয়ারম্যানে গরি ন ফারিবো, অনরে ইয়ত ফাটাইয়্যে দে এক্কান মশওয়ারার লাই। তো হুজুরে হদ্দে বলে, ওডা সমস্যা যিয়ান অইয়ে, ইয়ানর সমাধান তো তোর ঘরর ভিতরে আছে, তুই বারে বারে কা দুঁরর? হদ্দে, আঁর ঘরর ভিতর কি সমাধান আছে? ও কি সমাধান মানে কি? তোরে এক্কান হাম দিলে ফারিবি নে? হয়, কি হাম? এক্কান ন, বেগ্গিন ফারিগিয়ুম, হোয়া ফরের দে। হদ্দে, রাতিয়া যেঁত্তে তবা আজি এশারর নোয়াজ ফরি আই ভাত হাই মাত্তর ঘুম যাইবি ওই রুমত, হাঁদানি ন আইলে উগ্গা 5 টিঁয়া দি বাম কিনিস। চোগর মইধ্যে দিয়ান বাম তাম লাগাইয়েরে অইলেও, তোর বাফ যেঁত্তে লাম্বা অই নেড়িবো শুইবো, তুই আস্তে গরি ঠেঙর ইয়ত যাইয়েরে বেড়াই ধরিয়েরে, হাঁদানি ন আইলেও হাঁদানির বান ধরিয়েরে তোর বাফত্তু মাফ চাবি লাগবো। 1 মিনিটর ভিতর সমাধান অইবো দে চাইস। হদ্দে, অইবো নাকি, আঁরে নাকি জরা তরা? হদ্দে, না, না। জরাইয়ো ন দিবো। তুই আঁই হইদ্দে ইয়ান গরছ না? হদ্দে, আচ্ছা, ঠিক আছে, তুই দোয়ানত যাইয়েরে বিম টিম, বাম তাম কিনিয়েরে, বিষ টিষ দিয়েরে এরিবো চোগর মইধ্যে, হাঁদানির বান ধরি, বাফ যেঁত্তে নাইট্যে, ইতে যাইয়েরে ঠেং চাই বেড়াই ধরি হাঁদের। আব্বু, আঁই অনর সন্তান ন নে? চোগে যিক্কে ফঁত দে ইক্কে যাইয়ুম আঁই। এডে ন আইস্যুম। আঁই কিন্তু অনর বদদোয়া অভিশাপ লইয়েরে যাইবাল্লা রাজি নাই। আঁর দ্বারাই অনে হষ্ট ফাইলে, আঁরে এক্কা হাল দিলে মাফ গরি দন, আঁই যাইগই। তবে আঁই অনরে হষ্ট দিয়েরে যাইতাম ন চাইর। এন হই হইয়েরে ফোয়া যেঁত্তে হাঁদের, বাফ আতিক্কা বলে ঘুম ফাতাইল্লা চোখ তুলিয়েরে হদ্দে, ইবা হন রে? হদ্দে, আঁই শুক্কুরগিয়া। হদ্দে, বাজি, আঁরে মাফ গরি দিতেন, আঁত্তু ভুল অইয়ে দে, আঁই হনো মিক্কা যাইগই নি, আঁই অনর বদদোয়া লইয়েরে যাইতে ন চাই দে, আঁরে এক্কা দোয়া গরি দে, মাথাত আত্তান বুলাই দে, আঁই অনর ফোয়া ন নে? এন যেঁত্তে হইয়ে, বাফ বলে এনে ফাল মারি উডি গিয়ে, আঁজা গরি ধরি গিয়ে। ও ফুত, যেদিন প্রথম তুই আঁর কুলত আইস্যিলি, আঁই তোরে কুলত লইলাম, আকাশর চান ফাই ফান খুশি অইলাম। তুই ফোয়া যিয়া বেয়াদবির হারনে আঁত্তুন এত বড় কঠিন সিদ্ধান্ত লওয়া ফরিগিয়ে। যা, আঁই তোরে হাল দিলে মাফ গরি দিলাম। এতদিন তুই থাইতি নিচে বিছান গরি, হালিয়াই যাইয়েরে আঁই তল্লা হাট ফালাং বানাই দিয়ুম। এতদিন তোর ঘরত আছিল দে table fan, KB fan 1 নম্বরগুয়া আনি দিয়ুম মুই দে হালিয়া। পকেট হরচ আছিল দে এতদিন ডেইলি 50 টিঁয়া, হালিয়াত্তুন তোর পকেট হরচ অইবো দে ডেইলি 200 টিঁয়ার ধরে। ফরমাশন আরো বাড়িগিয়ে নে ন বাড়ে? কিয়র দ্বারায়? চোগর ফানির দ্বারা হয় না? ইবা এত পাওয়ারফুল জিনিস। আঁরা মনে গরি দে, হয়তো চোগর ফানির দ্বারা কি অইবো? না, দুনিয়ার মইধ্যে সমস্ত সমস্যার সমাধান অইয়ে দে এক জাগাত, চোগর ফানিত। চোগর ফানি ফেলো। এদিক্কেন রাজনৈতিক অস্থিরতা লইবো ঘর, এত ডইল্যা মামলা হর, এত উকিলল্লা মশওয়ারা গইল্যা, এত বুদ্ধিজীবীর হাছে বুদ্ধি লইলা, আজ ফইয্যন্ত এইল্যা হনো মামলার আসামি হইত ফারিবা না, হনোদিন শেষ রাতিয়া উডিয়েরে তামাম পৃথিবী নীরব নিস্তব্ধ থাহে দে টাইম ইবার মইধ্যে উজু বানাই দুই রাহাত নামাজ ফরি, আল্লারে হনদিন হইয়ন, আল্লাহ রে, আঁই মামলা মুকদ্দমার মইধ্যে বাজিয়েরে বেশি হষ্ট ফাইর। আল্লাহ, আঁরে এক্কা উদ্ধার গরো না, হই নাই? ওই এডে উকিলর এডে যাই দিবো, কুবুদ্ধি লইবাল্লাই। ও কেন গইল্লে মামলার হালাসি ফাইয়ুম হঅ চাই, মিছা হতা হোয়ান হোয়া ফরিবো দে হঅ চাই। যিয়ত সমাধান অইবো ইয়ত কিয়াই ন আইয়ে, যেডে সমাধান ন অয় এডে বারে বারে দৌড়ে। সমস্যা অইলে সমাধান আছে না নাই? তবে যিয়ত সমাধান আছে ইয়ত যা ফরিবো তো। যিয়ত সমাধান আছে ইয়ত যা ন ফরিবো না?